భయ్యా వెల్కమ్ టు ద 1 minute ఫ్యాక్ట్ వీడియో. ఇప్పుడు నేను మీకు ఒక టీ స్టాల్ చూపిస్తాను. ఆ టీ స్టాల్లోనే మన పిఎం నరేంద్ర మోడీ గారు టీ అమ్మింది. నరేంద్ర మోడీ గారు గుజరాత్లోని వైత్ నగర్ సిటీలోని రైల్వే స్టేషన్ దగ్గర ఒక చిన్న టీ స్టాల్ పెట్టుకుని అక్కడ టీ అమ్మారు. ఆ టీ స్టాల్ ఫోటో ఇదే. రీసెంట్గా బీజేపీ గవర్నమెంట్ మోదీ పనిచేసిన టీ స్టాల్ని టూరిస్ట్ స్పాట్గా మార్చేసింది. నెక్స్ట్ ఫ్యాక్ట్, మనం తుమ్మినప్పుడు మన కళ్ళు మూసుకోపోతే మన కళ్ళు నిజంగా బయటకు వచ్చేస్తాయా? మనం తుమ్మినప్పుడు మన కళ్ళు మూసుకోపోతే కళ్ళు ఏమీ బయటికి రావు. నిజం భయ్యా. మన ఐస్ ప్రొటెక్ట్ చేయడానికి ఉన్న కనురెప్పలు మన ఐస్ను ప్రొటెక్ట్ చేస్తాయి. సినిమాలో చూపించినట్టు మన కళ్ళు ఏమీ బయటికి రావు. మనం తుమ్మినప్పుడు మన ఐస్ బలవంతంగా ఓపెన్ చేయడం వల్ల మనకి బ్లడ్ వెజల్స్ కట్ అవ్వడం, ఐస్లో బ్లడ్ ఫామ్ అవ్వడం, మెడనరాలు పట్టేయడం, ఇలాంటివి ఎన్నో ప్రాబ్లమ్స్ వస్తాయి. ఫ్యాక్ట్స్ వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.